안녕하세요. 별로 안녕하지 못한 인생을 살아온 40대 남자입니다. 죄를 지은 사람이 회개를 할 때 가장 먼저 해야 할 일은 뭘까요? 본인의 죄를 고백하는 일이죠. 유대 격언에 이런 말이 있는데, 아직 그대의 힘이 사라지기 전에 회개하라. 아직 빛이 사라지기 전에 기름을 부으라. 저는 오늘 제 앞에 빛이 사라지기 전에 이곳에 사연을 보냄으로써 기름을 부어 다시 한번 제 죄를 회개하려고 합니다. 제가 용서를 구해야 하는 사람은 바로 제 아내입니다. 정말 한평생 제게 일어난 일 중에 가장 기적적인 일이 바로 아내를 만나게 된 일이죠. 하지만 아내에게 있어서 저와의 만남이 기적은 아니어서 문제였습니다. 저희는 지금 생각해보면 참 어렸을 때 만났어요. 저는 20대 후반, 아내는 20대 초반이었죠. 그 당시 저는 고깃집 매니저로 일하고 있었는데 그 식당에 아내가 아르바이트로 들어오게 됐어요. 아내의 첫인상은 키 155에 몸무게는 50kg가 안 넘어 보이는, 그야말로 툭 치면 바로 쓰러질 것 같이 마르고 약해 보였어요. 그래서 처음에 아르바이트 면접을 볼 때도 과연 이 친구가 여기서 일을 할 수 있을까 고민을 했던 기억이 나네요. 일 잘할 수 있겠어요? 여기 의외로 무거운 거 많이 들어요. 일단 반찬 나가는 쟁반도 우리가 기본 찬들이 많아서 무겁고, 바쁘면 맥주도 한 손에 두세 병씩 껴서 잡고 해야 하는데 물건 들어오면 그거 옮기는 것도 힘들고, 근데 정희 씨는 저기 있는 소주 박스도 못 들 것 같은데? 저 이렇게 보여도 의외로 힘 세요. 이전에 마트 물류센터에서도 일해봐서 힘도 잘 쓰고 물건 정리하는 것도 잘해요. 정말 저 뽑으신 거 후회하지 않게 열심히 할 테니까 한 번만 믿고 맡겨보세요. 아내는 이렇게 말하더니 직접 가서 제가 말한 소주 박스를 들어 보이더라고요. 그래도 못 믿었지 않다면 거짓말이겠지만 정말 일하고 싶은, 아니 일을 해야만 한다는 절박감이 그대로 제게 느껴져서 한 번 믿고 함께 일을 해보기로 했습니다. 아내는 정말 일을 열심히 했어요. 물론 첫인상처럼 일하면서 힘써야 할 때는 좀 부족하긴 했지만 그래도 누구보다 부지런하고 또 일머리도 좋아서 일을 효율적으로 하는 친구라고 생각을 했죠. 근데 일하면서 이럴 때는 참 당황스러운 기억이 있네요. 정희 씨, 그거 피야? 정희 씨 코피 나는데? 늘 피곤해 보이긴 했지만 일하면서 실시간으로 코피가 뚝뚝 떨어지는 건 처음 봤습니다. 얼린 휴지를 챙겨서 갔는데 아내는 대충 휴지를 작게 뭉쳐서 코에 넣더니 다시 부지런히 몸을 움직여 일을 시작했죠. 나중에 다른 아르바이트생에게 들었는데 그 당시 그 고깃집 마감 시간이 밤 11시였는데 아내는 그때 퇴근을 하고 나서 바로 편의점으로 가서 거기서 또 일을 한다는 거였어요. 그리고 아침 6시까지 일하고 집에 가서 자고 또 오후 3시에 식당으로 출근을 했던 거죠. 그러니 몸이 나만 하나요? 일하다가 코피를 쏟을 수밖에 없게 살았던 거죠. 환장할 노릇은 주말 아르바이트까지 알아보고 있다는 거였습니다. 그렇게 어린 친구가 대체 돈이 얼마나 필요해서 저렇게 몸을 혹사시켜 가면서 일을 할까 싶더라고요. 그러다가 아내가 식당에서 일을 시작하고 2달 정도 지났을 때 오랜만에 식당 직원들끼리 회식을 하게 됐어요. 진짜 몇 달 만에 회식이라서 다들 부어라 마셔라 사장님이 주신 카드로 배를 불렸죠. 하나둘 취해서 나가 떨어지는 사람들이 생기고, 그러다가 제가 술김에 아내에게 이런 말을 했어요. 정희 씨, 이제 일은 좀 적응했죠? 요새는 소주 2박스도 막 한 번에 나르고 그러던데? 그럼요. 제가 그랬잖아요. 저 뽑은 거 후회 안 하게 해드린다고. 그러게요. 진짜 정희 씨랑 일하면서 단 한 번도 후회해 본 적이 없어. 어쩜 그렇게 일을 잘해? 근데 정희 씨, 너무 애쓰지 않아도 돼요. 사람이 어떻게 365일 24시간 빠릿빠릿해. 이제 우리 식당 사람들도 나도 사장님도 정희 씨 일 엄청 잘하는 거 아니까 조금 실수하고 또 늦장 부리고 해도
정희 씨가 열심히 일 안 하는 사람이라고 생각할 사람 아무도 없어요. 그러니까 이제는 좀 느긋하게 일해요. 그러다가 또 코피 쏟지 말고. 제 딴에는 뭐 나이도 더 많고 일도 더 오래 한 선배로서 열심히 사는 아내에게 조금이라도 힘을 주기 위해 한 말이었거든요. 제가 뭣도 아니지만 그래도 같이 일하는 사람이 노력을 인정해주면 기분이 좋잖아요. 근데 그 말을 듣고 있던 아내가 가만히 있더니 울기 시작하는 겁니다. 놀래서 내가 뭐 실수했어? 라고 휴지를 손에 쥐어줬는데 아내는 그냥 너무 오랜만에 칭찬을 들어서 그런다고 고맙다고 하면서 울더군요. 아내도 술김인지 눈물을 보인 김에 제게 본인의 집안 사정을 말하기 시작했는데 아내의 이야기를 듣고 그렇게 열심히 사는 게 마냥 대단하고 대견해 보이기만 했던 게 안쓰러운 연민으로 바뀌게 됐어요. 아내는 집안의 소녀 가장이었습니다. 어머니는 오래전 암으로 돌아가시고 아버지와 동생과 살고 있지만 아버지는 일용직을 전전하다가 한 번 다치신 후로 쉬기 시작하시더니 아예 이제는 밖으로 나갈 생각을 안 하신다고요. 고등학교 3학년 때부터 자잘자잘하게 아르바이트를 시작하면서 집에 필요한 생활비를 벌기 시작했는데 이제는 아예 월세, 관리비, 동생 용돈까지 다 본인이 버는 돈으로 내고 있는데 돈을 벌어도 모자르기만 해서 무섭다는 얘기를 하더라고요. 제가 여기서 처음 일하고 받은 월급으로 동생한테 학원비를 줬거든요. 걔가 지금 고3이에요, 고3. 걔가 공부를 워낙 안 해서 솔직히 늦긴 했는데 그래도 뭐든 시켜야 해서 학교 앞에 단과 학원이라도 등록하고 오라고 40만 원을 줬어요. 근데 걔가 뭘 했는지 아세요? 저한테는 학원 등록했다고 거짓말 치고 지 친구들한테 PC방 쏘고 운동화 쏘고 지 가방 사고 옷 사고 심지어 술집 가서 술까지 지가 계산해서 그 돈을 글쎄 3일 만에 다 썼어요. 3일 만에. 진짜 그때 처음으로 동생을 때렸어요. 나보다 등치도 큰 애한테 몸을 던져서 때렸어요. 나는 그렇게 원해도 못 갔던 학원 너는 가라고 내가 일을 하루에 2개씩 하면서 돈 벌어줬더니 어떻게 그럴 수가 있어요? 나라면 나라면 누가 나 생각해서 그렇게 돈 벌어서 너 하고 싶은 거 네가 해야 하는 거 시켜주면 정말 너무 고맙고 감사해서 무릎 꿇고 다닐 거예요. 이럴 때마다 엄마가 계셨으면 좀 괜찮았을까? 엄마가 계셨다면 내 인생이 좀 바뀌었을까라는 생각만 들어서 더 비참해요. 제가 이런 생각할 때마다 엄마가 하늘에서 우시겠죠? 이때 이후로 아내에 대한 제 마음이 변하기 시작했어요. 그전에는 뭐 또래들보다 열심히 사는 직원 하나라고 생각했다면 이날 이후로는 그냥 계속 눈길이 가고 뭔가 아내가 조금이라도 덜 힘들었으면 좋겠다 싶더라고요. 그래서 휴게 시간에 쉬고 있으면 피로회복 음료 하나씩 사서 쉴 때 마시라고 주고 또 아내만 주면 부담스러워할까봐 몇 개 사서 직원들한테 다 돌리고 했습니다. 또 그 어린 나이에 마냥 일만 하는 게 신경이 쓰여서 문화상품권 몇 장 사서 아내에게는 선물로 받았는데 저는 쓸 일이 없다고 하면서 몇 장 쥐어주기도 했고요. 근데 나중에 그 문화상품권이 아내 한심한 남동생 손에 들어갔다는 걸 들었을 때는 아예 영화 티켓을 사서 줬습니다. 그전에 했던 말 그대로 선물 받았는데 영화 보는 거 안 좋아한다고 하면서요. 그래서 아내는 저와 연애를 하기 전까지는 제가 영화 보는 걸 정말 안 좋아한다고 생각하고 있었어요. 제가 아내와 만나게 되면서 가장 하고 싶었던 일은 바로 아내가 일을 하나 그만두게 해주는 거였습니다. 그때까지도 아내는 밤에는 고깃집, 새벽에는 편의점 아르바이트를 하면서 매일매일 고단하게 보냈는데 저는 이제 조금이라도 그 짐을 제가 덜어주고 싶어서 아내에게 제 카드를 주면서 말했어요. 이제 생활비는 여기서 쓰고 편의점은 그만두라고요. 근데 아내는 그 카드를 마다하면서 어차피 본인 생활비는 얼마 안 되고 다 집에서 나가는 돈이 문제인데 그걸 제 돈으로 쓸 수 없다면서 괜찮다고 마음만 받겠다고 하더라고요. 그래도 일단 가지고만 있으라고
정말 돈이 필요할 때 위급할 때 쓰라고 했는데 연애 3년 동안 아내가 제 카드로 쓴 돈이 10만 원도 안 됐습니다. 그때는 뭔가 아내가 제게 의지를 안 해주는 것 같고 나를 안 믿는 건 아닌가 싶어서 서운하기도 했는데 나중에 아내에 대해 더 알게 됐을 때 알게 됐습니다. 아내는 그냥 그런 사람이라는 것을요. 아무리 힘들고 상황이 안 좋아도 연인, 가족 할 것 없이 뭐든 본인 손으로 해결을 해야 하는 그런 사람이요. 그런 아내 성격에 괜히 저 혼자 서운함을 느끼고 억지로 도움을 주려고 하는 것보단 그저 그런 아내의 성격 자체를 품어주고 아내가 조금 더 안정적인 상황에서 본인 손으로 문제를 해결할 수 있게 그 안정적인 상황을 만들어주는 그런 사람이 되고 싶었습니다. 저는 아내에게 편한 울타리가 되고 싶었어요. 그래서 연애 3년 후 프로포즈를 했고 저희는 저희만의 가정을 꾸릴 준비를 하게 됐죠. 솔직한 마음으로는 저는 얼른 아내를 아내의 집에서 구출하고 싶었어요. 정말 구출이라는 단어가 딱이었을 거예요. 장인어른, 처남 둘 다 몇 년 동안 아내가 버는 돈으로 살고 있었는데 곁에서 지켜보는 제 속이 그 몇 년 동안 터지고 있었죠. 그래서 얼른 결혼해서 아내가 그 두 사람을 떠나 자유로워지길 바랬습니다. 근데 평생 아내 옆에 기생해서 살던 기생충들이 숙주인 아내를 그냥 놔둘 리가 없었죠. 결혼 준비를 하면서 먼저 아내의 집에 찾아가서 인사를 드리기로 했어요. 어차피 아내는 그전에도 몇 번 저희 부모님이나 제 동생을 만나 식사를 했었거든요. 부모님은 아내를 좋아하셨고요. 근데 좀처럼 아내는 본인 가족에게 저를 안 보여줘서 결혼을 준비하면서 처음으로 처가에 갔던 거였어요. 그리고 역시 아내가 제게 본인의 가족을 최대한 늦게 보여준 이유가 있었습니다. 장인어른, 솔직히 장인어른이라고 부르고 싶지 않지만 아무튼 그분이 제게 처음 한 얘기는 우리 정이 잘 부탁한다. 우리 정이 고생시키지 마라. 이런 얘기가 아니었어요. 김서방, 김서방이 지금 어떤 애를 데리고 가는지 알아야 해. 정이 얘가 지금 우리 집 가장이자 기둥이야. 지금 김서방이 우리 집 기둥을 뽑아간다 이거야. 아, 저는 장인어른 귀한 장녀하고 결혼하는 줄 알았는데 기둥이라고 표현을 하시네요. 맞아요, 아빠. 무슨 말을 그렇게 해요. 내가 왜 기둥이야. 강훈이도 성인 된 지 한참이고 아버지도 아직 젊잖아요. 나야 뭘 해도 누나만큼 못하지. 매영, 우리 누나가 원래 고등학교 다닐 때부터 남자들이 아주 졸졸 쫓아다녔어요. 그거 몰랐죠? 그 고2 땐가 누나 좋다고 했던 놈들 중에 부모가 변호사인가 하는 형도 있었을걸요? 그렇게 집안 잘난 놈들 다 제치고 형한테 가는 거니까 형 고마워해야 한다고요. 아, 시끄럽고 그런 거 다 쓰잘데기 없어. 내 말은 우리 집 그 귀한 기둥 뽑아가는 거니까 뽑아가고 나서도 그냥 모른 척 하면 안 된다. 이 말이야. 지금 정의가 내는 돈이 그 얼마냐? 집 관리비에 보험료에 생활비. 앞으로 몇 년간은 최소한 70만 원 정도는 집에 보내줘야 한다. 이거야. 김서방, 이거 약속 못하면 나는 내 딸 못 줘. 아빠, 왜 내 생활비는 빼? 누나, 나도 자리 잡기 전까지 용돈 필요해. 정말 진절머리 나지 않나요? 저는 처음 만나서 고작 몇 시간도 안 되게 대화를 나눈 것 뿐인데 이렇게 질리는데 아내는 그동안 이런 인간들 틈에서 이런 인간들을 먹여 살리느라 얼마나 힘들었을까 하는 생각에 머리가 아프고 가슴이 쩌릿했습니다. 뭐라고 한 소리를 하고 싶었지만 아내는 늘 참고 두 사람을 견뎌왔기에 차마 먼저 말은 못하고 아내 눈치를 보고 있었어요. 그런데 그때 아내가 단호한 목소리로 말했습니다. 야, 이강훈, 내가 왜 네 용돈을 줘? 이제 네가 벌어서 써. 네가 손이 없어, 발이 없어. 아니면 어디가 모자라? 할 게 없으면 나가서 건물이라도 지어서 벌어서 네 앞가림 해. 그리고 아빠, 아빠도 그때 공사장에서 다리 다치신 후로 지금까지 계속 쉬고 계시잖아요. 다리뼈가 다 붓고 생활에 아무 지장이 없는데 아빠,
내가 아르바이트해서 좀 생활이 되는 것 같으니까 아예 눌러앉은 거잖아요. 일을 못하는 게 아니라. 아내가 몇 년간 쌓인 고함을 지르자 그 순간 집안이 조용해졌습니다. 잘 떠들던 장인어른도 처남도 입 뻥끗 못하고 아내를 바라보기만 했어요. 나 이제 두 사람 보호자 노릇 그만둘 거예요. 나도 내 인생이 있어. 언제까지 딸, 누나 등골 뽑아서 편하게 살 생각하지 말고 나가서 일해요. 일해서 제발 알아서 살아. 어? 제발. 나는 할 만큼 했으니까 이제 나 좀 놔주라고. 그리고 아내는 이 말을 수용하지 못하겠으면 결혼식에도 안 와도 된다고. 그리고 앞으로도 안 보고 살아도 되니까 그렇게 알라고 장인어른과 처남에게 통보를 했습니다. 근데 정말 정 떨어지는 게 저희 결혼식에 오긴 왔더라고요. 오긴 왔는데 결혼식 끝나고 아내 앞으로 들어온 축의금 들고 홀랑 날랐습니다. 아내는 친척도 얼마 없고 부를 친구들도 중학교, 고등학교 친구들 그리고 아르바이트 하면서 만난 지인 몇 명이 전부라서 다 해도 100만 원이 채 안 넘었거든요. 근데 그걸 딸이 가족을 책임지느라 사회생활 일찍 시작하면서 만난 사람들에게 받은 축하금을 들고 간 거예요. 아내는 마치 예상했던 사람처럼 그 돈으로 아버지나 동생 떨쳐냈다고 생각하면 싸게 먹힌 거다라고 하긴 했지만 그래도 그 쓸쓸한 눈빛이 저는 아직도 잊혀지지 않습니다. 그때 아내에게 프로포즈했던 날 했던 다짐을 다시 한번 되새겼죠. 어떤 일이 생겨도 나는 내 아내의 편이 될 거고 늘 든든하고 무너지지 않는 울타리가 되겠다고 말이죠. 하지만 제가 그 다짐을 끝까지 지켰다면 이런 사연을 보내지 않았겠죠. 다행히 결혼 후 아내는 저와 새로운 가정을 꾸려 안정적인 시간을 보냈습니다. 저희 부모님도 싹싹하고 똑부러진 아내를 좋아하셨고 또 아내의 아픈 과거마저 애틋하게 생각하셨던 터라 저희 부모님하고도 잘 지냈고요. 부모님은 아내가 감기에 걸렸다, 몸살에 걸렸다는 소식을 들으시면 제게 불같이 화를 내며 너는 정의가 아프기 전에 뭐 했어? 라고 혼을 내셨고 또 아내가 주방에 들어가 있거나 뭔가 정리하는 모습만 보셔도 제 등짝을 사정없이 때리시며 엉덩이가 무거워서 쓰겠냐고 정이 편하게 해주고 싶으면 엉덩이 가볍게 하라고 잔소리를 하셨죠. 그리고 결혼하고 7년 뒤 저희는 모은 돈으로 가게를 냈습니다. 물론 여기저기 돈을 끌어와 벌린 일이지만 그래도 저희는 결혼하기 전부터 나중에 돈 모아 식당 열어서 같이 일하자고 말했었거든요. 어쩌면 저희가 만난 곳이 식당이라서 더 그 장소에 애착이 갔나 봐요. 새롭게 연 식당도 돼지고기 전문점으로 고기도 팔고 안주로 구성된 요리도 파는 말 그대로 술집이었죠. 처음에 들어간 돈이 하도 많아서 인테리어 비용을 최소화했어야 했거든요. 그래서 안에 가스나 전기를 연결해야 하는 전문적인 인테리어 작업 빼고는 저랑 아내가 직접 했습니다. 도배도 둘이서 앞치마하고 페인트 사다가 칠하고 주방 안 타일 작업도 둘이서 타일 몇 개 깨가면서 했죠. 식당 안에 들일 가구도 전부 창고형 가구점에서 종일 돌아다녀 고르고 골라 정말 하루를 48시간처럼 썼었어요. 그래도 그때는 정말 힘든 줄도 모르고 피곤한지도 몰랐어요. 내부 공사하다가 안에서 둘이서 컵라면으로 끼니를 때우는데 아내도 저도 라면 한 젓가락 먹고 식당 안 둘러보고 또 한 젓가락 먹고 둘러보곤 했어요. 마치 그 식당이 세상에서 가장 맛있는 반찬이라도 된 것처럼 그냥 바라만 봐도 배가 불렀거든요. 이제 이곳에서 우리 둘이 함께 일해 돈 벌면서 애들 키울 생각을 하니까 벌써 부자가 된 것 같은 기분도 들었거든요. 그저 모든 순간이 벅차오르던 그런 시절이었네요. 출발은 나쁘지 않았습니다. 주방, 서빙, 평일 주말 나눠서 직원을 저와 아내 제외하고 7명 구해서 식당을 오픈했고 예전에 함께 동고동락한 식당 직원들도 오픈 첫날 와서 응원해주고 매출을 올려주고 갔어요. 주변에 대학교가 있어서 학생들이 자주 찾아왔었죠. 식당 열고 나서 첫 매출도
목표로 한 매출을 찍었었고 정말 이제는 나나 우리 가족에게 좋은 일만 있겠구나 했습니다. 근데 왜 인생은 제게 쌓아 올리는 건 어렵고 힘들지만 그게 무너지는 건 한순간이라는 걸 알려줬을까요? 제 인생에 있어서 최악의 시기가 찾아왔습니다. 전국, 아니 전 세계를 휘청이게 한 그 시국이 시작이 된 거죠. 사람들은 마스크를 쓰고 다니기 시작했고 방역이나 위생에 대한 기준이 철저해져 갔죠. 초반에는 저도 여느 사람들처럼 그냥 지나가겠지 했는데 이게 지금 현재까지 우리의 인생에 이리도 밀접한 영향을 끼칠지 몰랐습니다. 시국이 좀처럼 회복이 안 되고 여러분도 아시다시피 상황은 점점 악화됐어요. 저희 식당도 크게 타격을 입었고요. 전국의 학교에 휴교령이 내려지고 대학도 원격 수업이 시작되면서 식당 매출은 반토막, 아니 3분의 1도 안 나기 시작했어요. 오는 손님이 거의 그 근처 대학생들이었는데 학생들이 학교에 안 가니 저희 식당도 텅텅 빌 수밖에 없었죠. 아내가 고기를 안주 메뉴로 배달을 시작하자고 해서 부랴부랴 배달도 시작을 했지만 배달로 원래의 매출을 채우긴 역부족이었어요. 사람이 안 좋은 상황에서 순간적으로 IQ가 급속도로 하락해서 잘못된 판단을 한다고 하잖아요. 그래서 상황이 더 악화된다고요. 저도 그랬습니다. 정말 시간을 되돌릴 수만 있다면 그때로 돌아가 잘못된 선택을 한 저를 묶어서 어딘가에 가둬버리고 싶을 정도예요. 시국이 안 좋아지면서 한창 주식 바람이 불기 시작한 거 혹시 기억하시나요? 주식은 그저 전문가의 손에 맡긴다는 인식이 사람들이 시국으로 인해 먹고 살기 힘들어지니 내 손으로 직접 정보를 모아 투자를 해 시국으로 인해 까먹은 부수입을 창출하겠다는 개미들이 생겨나기 시작했었죠. 저도 그 개미들 중 하나였고요. 식당 매출이 안 나와서 직원들 월급도 못 줄 지경이 돼서 정리하고 아내와 제가 일하는 시간을 늘려 식당을 지켜도 오라는 손님은 안 오니까 정말 말 그대로 낭떠러지 앞에 선 기분이었거든요. 근데 그때 주변에 주식 투자로 연봉에 가까운 수익을 냈다는 지인 얘기가 들려오는데 여기서 더는 추락할 곳이 없다고 착각하고 뛰어든 주식이란 세계에서 저는 그 선택으로 인해 등 떠밀려 그대로 낭떠러지 아래로 추락을 하고 말았습니다. 한심한 놈, 한심하고 무능하고 무책임한 놈. 그때 저에게 해주고 싶은 말입니다. 투자로 부수익을 창출하겠다 나선 저는 그래도 조금 더 큰 한 방을 노리기 위해 안정성보다는 모험을 하기로 했고 국내 주식뿐만 아니라 해외 주식에도 손을 댔어요. 미친 거죠. 미친 겁니다. 그때 저는 정말 어쩌면 내가 워렌 버핏이 될 수 있다는 밑도 끝도 없는 자신감과 희망을 가지고 있었어요. 아마 그런 생각이 없었다면 버티지 못했을 겁니다. 실상은 내 무덤을 파는 줄도 모르고 하루에 20시간은 주식 투자 사이트에 들어가 다리 덜덜 떨면서 언제 오르나 기다리는 배짱이만도 못한 개미였을 뿐이었는데 말이죠. 결과는 역시나 참패였고 저는 어리석게도 제 패배를 인정하지 못했습니다. 처음 했던 투자로 큰 돈을 까먹었을 때 아내는 저에게 이렇게 말했어요. 이렇게 까먹는 거 한 번이면 좋게. 남들이 다 해서 혹시나 하는 마음에 평생에 한 번쯤은 할 수 있어. 나도 아예 희망을 안 품었다고 하면 거짓말일 거야. 근데 이게 끝이야. 지금 우리 이렇게 확실하지도 않은데 돈 낭비할 때가 아니야. 이게 매일 복권 판매점 돌면서 로또 수십 장 사고 다니면서 돈 버리는 거랑 뭐가 달라. 아니, 차라리 로또 사고 언제 당첨되나 할 일 없이 기다리는 게 낫겠다. 그만 좀 해. 당신이 뭘 알아? 어떻게 위험 부담 하나 안 하고 큰 돈 얻길 바래? 이것도 다 그 다음에 더 큰 건수를 얻기 위한 투자야, 투자. 좋은 정보만 들어와서 그중 하나만 떡상해도 이전에 까먹은 거 다 만회할 수 있다는데도 왜 그렇게 사람을 쪼아? 그렇게 내 탓만 하면 돈이 나와? 네, 돌을 던진다면 저는 기꺼이 맞겠습니다. 저 말을 내뱉을 때의 전 수천 개의 돌을 맞아도 불쌍하지 않는 한심한 놈이었거든요.
제가 정말 한심했던 건 저때 아내가 첫 번째 투자를 실패한 뒤 준 기회를 알아먹지도 못하고 그저 아내가 저를 안 믿고 그저 제 탓을 한다는 게 서운하고 화가 나서 저딴 말만 했다는 거예요. 그 후에도 저는 천하의 등신 머저리 마냥 정신을 차리지 못했습니다. 끝까지 가고 만 거죠. 그 당시 살고 있던 집을 주택담보로 대출을 받아 다시 투자를 하고 만 거예요. 지금도 저 자신에게 소름이 끼치는 건 그때의 전 정말 그 짓이 나와 내 가족을 위한 선택이라고 굳게 믿었다는 겁니다. 이번만 잘 되면 아내도 제게 실망한 마음을 잊을 테고 아들들에게도 다시 당당한 아버지가 될 수 있으니 말입니다. 현실은 내 자신이 잘못된 선택을 하지 않았다는 걸 증명하기 위한 아집이고 미련이었죠. 그렇게 대출까지 몽땅 끌어다가 투자한 돈도 무참하게 까먹고 저는 빠져나올 수 없는 나락으로 떨어졌습니다. 그렇게 커다랗게 실패를 하고 나니 세상이 다 나를 버린 것 같고 그냥 아무것도 하고 싶지 않더라고요. 그래서 식당도 나가지 않았습니다. 어차피 나가서 손님 얼굴도 못 보고 파리도 오지 않고 그저 먼지만 날리는 식당 안에서는 더 참을 수 없을 것 같았거든요. 아내에게는 그런 제가 투자한다고 설치다가 돈 다 날리고 빚지고 이제는 일까지 하지 않는 한심한 놈으로 보였겠죠. 실제로도 그랬고요. 그때는 아내와 마주치기만 하면 싸웠습니다. 아내가 쉬는 모든 숨이 저를 향한 질타가 담긴 한숨 같아서 더 예민해졌던 것 같네요. 못난 놈의 자격지심이죠. 아내가 식당 마감하고 들어와서 안방에 누워 휴대폰을 들여다보고 있는 저를 발견하면 그 순간 싸움의 시작이었죠. 어떻게 끝까지 기다려도 식당에 나와보질 않아? 이제 아예 손 놓기로 한 거야? 왜 또 얼굴 보자마자 짜증이야? 뭔데 또? 이게 짜증이라고? 짜증이란 하찮은 감정은 고사하고 난 이제 당신한테 실망할 건덕지도 안 남았어. 돈을 그렇게 퍼다 버렸으면 어떻게든 일해서 메꿔야 할 생각을 해야 하는 거 아니야? 나와서 서빙을 하든 불을 갈든 날파리 날리는 식당이 넌더리가 나면 차라리 대리운전을 하든 일용직 센터에 나가서 뭐라든 해야 하는 거 아니야? 일은 일대로 벌려놓고 나 몰라라 매일 집에서 놀면 당신이 진 빚이 단돈 10원이라도 사라지냐고. 아, 소리 좀 그만 질러. 나는 뭐 마음이 편해서 집에 있는 줄 알아? 나도 힘들어. 나도 막막하다고. 어디서 어떻게 해야 할지 모르겠어. 내가 나조차 하고 투자니 뭐니 일 벌렸어? 나 당신이나 우리 민성이랑 민영이 생각해서 조금이라도 잘해보려고 하다가 삐끗한 거잖아. 근데 왜 이렇게 사람을 쪼아대? 안 그래도 힘든 사람을. 당신만 힘들어? 당신만 막막해? 막막하면 같이 뭐든 해야 하는 거 아니야? 근데 당신 몇 주, 아니 몇 달 동안 주식 동향 살핀다 휴대폰만 들여다보고 노트북만 하고 나만 식당 나가서 죽자 살자 이제는 직원도 안 남아서 3명, 4명이서 할 일 다 하잖아. 내가 하는 일은 그나마 그 식당 여느라 빌린 이자는 내. 우리 보험료도 나가고 우리 아들들 먹이고 입히고 재운다고. 근데 당신이 대체 이 집에 있는 이유가 뭐야? 당신 왜 나랑 살아? 가장 힘들 때 곁에 없는데 어떻게 우리가 가족이야? 아내가 그렇게 서러움을 토해내면 저는 달아났습니다. 성질을 내며 집을 나가서 며칠 집에 들어가지 않은 날도 있었어요. 집으로 가서 아내 얼굴을, 애들 얼굴을, 그리고 제가 저지른 일에 대한 결과를 마주할 용기가 없었거든요. 그렇게 제 과오를 피해 돌아다니니 아내도 더는 참을 수 없는 지경에 이르렀습니다. 하루는 또 집을 나갔다가 가지고 있는 현금도 떨어져서 새벽 3시 정도의 집으로 비척비척 기어 들어갔어요. 근데 어두컴컴한 집안에 주방에만 불이 켜져 있었고 식탁에 아내가 오독하니 앉아 있는 겁니다. 아내를 보고 뭐라 말도 안 하고 지나가지도 못하고 가만히 서 있는 저를 본 아내는 차분한 목소리로 말했어요. 당신 집 나가고 3일 동안 언제 들어오나 오늘은 들어올까 하고 밤부터 새벽까지 여기서 기다렸어. 근데 이제야 오네.
왜 기다렸는데? 이 말 하려고. 그래도 얼굴은 보고 해야 할 것 같아서 이혼하자 우리. 그때 사고가 정지했죠. 아니, 오히려 드디어 올 게 왔구나 하는 생각도 들었습니다. 당장 빌고 매달리고 한 번만 기회를 달라고 매달릴 판에 이혼이라는 두 글자를 마주한 저는 그때까지도 정신을 차리지 못했어요. 밟으면 꿈틀하는 정신 나간 지렁이 마냥 마구 꿈틀거리는 게 그 당시 제정신이 아닌 제가 할 수 있는 최선이었죠. 이혼? 너는 이혼이 장난이야? 그럼 당신은 결혼이 장난이어서 이 지경을 만들었어? 현실적으로 생각해보자. 지금 이혼을 한다 한들 네가 지금보다 나은 상황에서 살 수 있을 것 같아? 애들은 어쩌고? 나 우리 애들 절대 포기 못해. 그럼 너랑 나 이혼한 순간 애들은 애들대로 갈라선 부모 사이에 껴서 고통받고 너나 나는 애들한테 그런 상황 만들어줬다는 죄책감에 시달리겠지. 상관없어. 뭐? 상관없다고? 그리고 너도 알다시피 나 이혼하면서 너한테 나눠줄 재산도 없어. 나눠줄 빚은 있겠지. 근데도 이혼하는 게 더 나을 것 같냐? 상관없어. 당신이랑 뭘 하든 이혼하는 게 지금 나한텐 최선이야. 너 정말 현실 파악이 안 된다. 여자 혼자 애들 키우면서 돈벌이까지 한다는 게 현실에서 얼마나 뭐든 좋다고 뭐든 상관없다니까? 평생 당신한테 얼마 남지도 않은 정 탈탈 털려가면서 실망만 하면서 사는 것보다 차라리 이혼해서 비참해지는 게 더 나아. 그러니까 제발 나 좀 놔줘. 다른 거 아무것도 안 바랄 테니까 당신 나한테 이 정도는 해줄 수 있잖아. 그때 말문이 턱하고 막히고 숨통도 함께 막히는 기분이 들었습니다. 아내는 어차피 나눌 것도 남지 않았으니 깔끔하게 협의 이혼을 하자고 했어요. 그 편이 애들도 덜 상처를 받을 거라고요. 그래도 제가 생각을 정리할 시간을 줄 테니까 되도록 빨리 결정을 하자고 하더군요. 시국으로 식당이 망해가고 대출까지 받아서 산 주식이 하루하루 주가가 떨어지는 걸 보는 것보다 아내가 저를 버릴 결심을 했다는 게 충격적이고 가슴이 아팠습니다. 아니, 저는 충격을 받을 자격도 없죠. 이 모든 게 제 과오였으니까요. 그런데도 저는 제게 하나 남은 그 자존심을 버리지 못하고 아내가 이혼을 결심했다는 걸 인정하지 못했습니다. 집안의 공기는 더욱더 차가워졌고 저는 하루하루 초조해져만 갔죠. 근데 당장 아내의 이혼 통보만 해도 잠을 못 이뤘는데 저를 좌절시킨 사건이 일어났습니다. 아내의 이상 행동이 시작된 거예요. 저녁 8시만 되면 한 채 흔들림 없이 튀어나오는 시계 속 뻐꾸기처럼 나가기 시작했다는 겁니다. 그때는 아예 식당도 문을 열지 않았는데 아내는 6시부터 애들 밥을 챙겨 먹이고 애들을 씻기고 재우고 나서 8시만 되면 가방을 들고 집을 나섰어요. 처음에는 다른 방에 있다가 현관문이 열리는 소리에 쓰레기를 버리러 가거나 편의점이나 슈퍼같이 잠깐 나가는 줄만 알았거든요. 근데 1시간, 2시간이 되도록 오지 않는 겁니다. 아내는 밤 12시가 넘어도 연락 한 통 없이 집에 오지 않았고 그건 다음 날 또 그 다음 날도 계속됐어요. 그때 바로 물어봤어야 했는데 이혼까지 이야기한 마당에 도저히 입이 떨어지지 않아 아내의 이상 행동이 시작되고 열흘이 지났을 때 안 자고 아내를 기다려보기로 했습니다. 근데 그렇게 8시면 나간 아내가 몇 시에 집에 들어온 줄 아세요? 새벽 5시였습니다. 동이 트기 전에 들어온 아내는 거실에 앉아서 자신을 기다리던 저를 가라앉은 눈으로 한 번 보고 그대로 안방으로 들어가려고 했어요. 저는 그때 아내에게 거실에 있는 가구나 다름없었습니다. 저는 아내의 가라앉은 눈에도 참을 수 없는 감정을 느꼈고 또 아내가 대체 왜 밤마다 나가 새벽에 들어오는지 알아야 했기에 벌떡 일어나 며칠 만에 아내에게 말을 걸었어요. 차라리 안 걸었으면 훨씬 나았을 그런 내용으로 말이죠. 너 혹시 바람 피워?
뭐? 아니면 밤에 일하면 돈 더 주는 그런 데서 일해? 아니면 왜 밤마다 나가서 이 시간에 들어와? 대체 뭐라고 돌아다니는 거야? 그래. 당신한테는 10년을 넘게 알아온 내가 밤마다 애들 두고 나가서 바람 피우거나 술 따라주면서 돈 버는 그런 사람일 수 있겠지. 정말 끝까지 질리게 한다. 김동훈 너. 그리고 잊었나 본데 너 나한테 이제 그런 거 추궁할 자격 없어. 잊었어? 나 너랑 이혼하기로 했어. 웃기지 마. 아직 이혼한다 도장 찍지도 않았는데 무슨 이혼이야? 순진한 소리 하고 있네. 이혼 도장에 도장 찍어야만 끝난 관계 같아? 내가 김동은 너하고 이혼하겠다고 생각을 했을 때부터 이미 우리는 끝났어. 그러니까 괜한 시간 낭비하면서 사람 더 질리게 하지 마. 제발, 제발 끝이라도 힘 안 들이고 좋게 끝내자. 어? 여러분께서 저를 구제할 길이 없는 천하의 등신으로 생각하시겠지만 저는 정말 등신이 맞았고 이때까지도 아내의 바람을 진지하게 의심했습니다. 어쩌면 다른 상대가 생긴 게 아니라면 이렇게 단호하게 나를 내칠 수 없다는 헛된 생각 때문일지도 모르겠어요. 꼴에 아직도 자존심이 있어서 주변에 말도 못하고 인터넷에 아내의 외도에 대한 검색을 하기 시작했어요. 참, 전국에 아내가 바람 피울까 의심하고 전전긍긍하는 유부남들 많더라고요. 저처럼 애초에 아내에게 서운하고 실망할 일 많이 만든 사람들이 많았겠죠. 한동안 저와 같은 처지의 글들을 읽어 내려가다가 확실치 않다면 모든 증거를 찾으라는 글을 발견했습니다. 주로 아내 차 블랙박스에 설치된 내부 오디오 파일로 증거를 잡는다고 하는데 아내는 나갈 때 차 키를 따로 챙겨 나가지 않아서 아무래도 그 방법은 안 될 것 같더라고요. 그래서 블랙박스가 아닌 따로 녹음기를 구입해서 아내가 매일 가지고 다니는 가방 안에 숨겨 아내가 나가서 무슨 일을 하는지 알아볼 계획이었어요. 아내가 가방 안에서 녹음기를 발견하면 안 되니까 겉으로만 봐서는 펜으로 생긴 녹음기를 주문해 사서 아내가 샤워를 하는 동안 가방 안주머니에 잘 넣어놨습니다. 그리고 아내가 이 사실을 까맣게 모른 채 다시 8시가 돼서 나갔을 때 또다시 뜬 눈으로 밤을 지새웠습니다. 여느 때와 같이 새벽에 아내가 들어오는 소리가 들렸는데 아내가 잘 때 몰래 녹음기를 빼내긴 했어도 도저히 아내가 있는 집에서 들을 수가 없더라고요. 그래서 또다시 8시가 되고 아내가 집을 나섰을 때 맥주 한 캔을 비운 다음 회수한 녹음기를 틀어 녹음된 내용에 귀를 기울였습니다. 그 녹음 내용을 들은 전 태어나서 처음으로 후회를 했어요. 바로 이 세상에 태어나 아내를 만난 걸, 그래서 아내 인생에 있어서 또 다른 오점이 된 걸 말입니다. 녹음기에서는 한동안 가방 안에서 미세한 잡음과 주변에 차 소리나 스치는 사람들이 내는 말소리 같은 소음만 들렸어요. 그리고 40분 정도 지났을 때 아내가 누군가에게 사과하는 말소리가 들렸습니다. 미안해, 미정아. 차가 너무 막혀서. 야, 벌써 9시야. 내가 말했지? 아무리 늦어도 8시 40분까지 오라고. 미안해. 다음부터는 정말 안 늦을게. 늦을 것 같으면 그냥 지하철 탈게. 아무리 네가 내 친구라고 해도 공과 사는 구분해야지. 솔직히 고작 7시간 애 봐주고 15만 원 받는 것도 내가 친구니까 잘 쳐주는 거지. 아니면 네가 어디서 이런 돈을 받고 일해. 안 그래? 그래도 나는 네가 친구니까 네 처지가 하도 딱해서 다음 달부터는 7시간에 20만 원으로 쳐줄까 했는데 이러면 그런 생각 쏙 들어가지. 앞으로 꼭 시간 약속 지킬게. 그러니까 화 풀어. 어? 생각 좀 해보고. 일단 나 나간다. 빨리 유미 먼저 재워. 미정아, 잘 갔다 와. 저는 경악을 금치 못했습니다. 대화 내용도 내용이지만 저 미정이라는 이름, 저도 아는 이름이었거든요. 유미라는 이름도 아내를 통해 익히 기억하고 있던 이름이었고요. 아내 결혼식에도 왔던 고등학교 친구인데 술집을 운영 중이고 약 2년 전 이혼을 해서 혼자 딸을 키우고 있다고요. 아내는 친구 딸인 유미가
둘째 민영이랑 같은 나이라는 말을 했었어요. 제가 낯익은 이름을 되뇌이며 상황을 파악하고 있을 때 아내가 가방을 멀리 두거나 어디 밑에 놨는지 자꾸 노이즈가 많이 낀 소리가 들려왔는데 아내가 유미라는 아이와 나누는 대화였어요. 유미 왜 앉아? 눈을 꼭 감고 있어야 잠이 오지. 아줌마, 민영이는 왜 안 데리고 와요? 민영이는 뭐예요? 민영이는 집에서 벌써 자고 있을걸? 그러니까 유미도 눈 꼭 감고 자자. 아줌마가 이렇게 토닥토닥 해줄 테니까 꿈나라 가서 먼저 자고 있는 민영이 만나자. 알았지? 죽고 싶었습니다. 정말 죽고 싶었어요. 아내가 집에 있는 자식들이 잠들 때 토닥거려주지 못하고 고등학교 친구의 딸을 돌보며 고작 15만 원이라는 돈을 벌기 위해 그 치욕스러운 말까지 들었다는 게 저를 괴롭게 했습니다. 그리고 15만 원이라는 돈을 그때의 저는 벌지도 못한다는 현실에 비참해 땅으로 꺼지고 싶었죠. 제가 그렇게 아내를 구출하고 싶었던 처가에 있었던 장인어른과 처남과 다를 게 뭐가 있을까요? 아내를 가족이란 이름으로 고생시키고 상처 입히고 아내가 벌어오는 돈으로 집안이 돌아가고 있는데 제가 그 인간들과 다를 게 어디 있겠어요? 저는 녹음기를 쥐고 오열했습니다. 아내를 비참하게 만든 게 나의 무능함과 무책임이라는 생각에 정말 나 자신을 죽이고 싶었어요. 그때 저는 드디어 제 문제를 직면하게 됐고 모른 척 눈 감고 있다가 태산보다도 더 커진 이 일을 이미 내게 실망하고 뒤돈 아내의 마음을 어떻게 돌려야 할지 아니 나 같은 게 아내의 마음을 돌려 붙잡고 살아도 되는지 고민했어요. 하지만 확실한 건 아내 인생에 있어서 장인어른이나 처남 같은 존재가 되고 싶지 않다는 거였어요. 시간이 흐르고 어느새 아내가 집에 돌아올 시간이 다가오고 있었습니다. 저는 아내에게 해야 하는 말을 아내가 마땅히 들어야 하고 제가 앞으로 목숨보다도 지켜야 하는 약속들을 생각했어요. 그리고 아내가 무슨 말을 하든 받아들여야 하는 생각 반, 그래도 어떻게 해서든 아내를 잃고 싶지 않다는 생각 반이 제 속 안에서 어우러져서 사람을 미치게 만들었어요. 그리고 몇 분 후 현관문 열리는 소리가 났고 드디어 아내가 제가 회개를 해야 하는 사람이 돌아왔어요. 저는 이미 그전부터 거실에 무릎을 꿇고 아내를 기다리고 있었고 이미 한바탕 크게 운 뒤라서 아내는 저를 의아하게 생각을 했을 겁니다. 아내가 느린 발걸음으로 가까이 왔을 때 저는 아내를 쳐다보지도 못하고 어렵게 입을 열었습니다. 내가 용서받지 못해도 할 말 없는 짓 정이 너한테 한 거 알아. 이제 와서 널 붙잡을 염치도 없다는 것도 잘 알고. 근데 정이야, 여보, 정말 딱 한 번만 나한테 기회를 줄 수 있을까? 나 정말 당신 없으면 못 살아. 당신 없으면 나는 바라보고 살 것도 내 삶의 이유도 사라져. 내가 지금까지 너무 많은 잘못을 했어. 그걸 다 보답하고 갚는다는 뻔하고 불가능한 소리는 안 할게. 내가 뭘 해도 당신이 나를 완벽하게 용서할 수 없을 거야. 얼굴을 마주 보다가 갑자기 확 치밀어 오를 때가 있을 거고 또 얼굴 보다가 괜히 짜증이 나서 나 쥐어 패고 싶을 때도 있을 수 있어. 그럼 내가 그럴 때마다 당신한테 원 없이 맞을게. 당신이 스트레스 받으면 때려도 좋아. 그러니까 제발 여보, 정이야. 나 한 번만 살려줘. 나 한 번만 다시 당신 울타리가 될 수 있는 기회 좀 줘. 그리고 저는 통곡을 했습니다. 주제도 모르고 잘한 것도 없는 주제에 아내 앞에서 머저리처럼 울었어요. 울면서도 정이야, 정이야라고 계속 아내 이름을 불렀는데 마치 그 부름에 대한 답변처럼 아내는 제 앞에 앉았습니다. 그리고 지친 목소리로 말했어요. 당신 말이 맞아. 나 당신 당장 용서 못해. 어떻게 그래? 뭘 보고? 근데 기회는 줄 수 있어. 내 옆에서 평생 사죄하고 회개하고 나나 애들한테 잘못한 거
죄값 치르면서 혹시 모르지. 내가 당신을 용서할 수 있을지. 난 어차피 돌아갈 곳도 없어. 그러니까 딱 한 번만 더 기회를 줄게. 제발 나 좀 후회하게 만들지 마. 나 당신하고 살면서 더는 후회하고 싶지 않아. 저는 아내에게 용서를 받았다고 생각하지 않았습니다. 아내가 제게 집행유예 선고를 내렸다고 생각했어요. 그 기간은 영원이고 혹시 제가 그 기간 동안 또다시 잘못을 한다면 그때는 정말 지옥행이나 다름없다고요. 또 아내는 제게 어떻게 할지 계획을 세워오라고 했어요. 어떻게 이전으로 돌아갈지, 이전 같은 생활을 할 수 있게 무슨 노력을 할지 말이죠. 그래서 저는 일단 식당을 정리했습니다. 그리고 그 당시 살던 집보다 더 작은 방 2개짜리 월세방으로 이사를 해서 대출받은 돈 일부를 갚았어요. 그리고 새롭게 택배 상하차 일을 시작했고 아내에게는 친구 아이 봐주는 일을 그만두라고 말했고요. 저는 이미 오래전 제가 해야 하는 일을 찾아갔지만 너무 늦었나 봅니다. 아내를 더 이상 괴롭게 만들고 싶지 않아서 다시 한번 기회를 잡았는데 한 발 늦게 도착해버렸네요. 제가 정신을 차리고 얼마 지나지 않아 아내의 몸에 자궁 근종이 발견됐습니다. 수술과 약물 치료를 하면 문제 없다고 하긴 했지만 그래도 종양이라니. 왜 온갖 잘못을 한 건 저인데 나쁜 일은 아내에게 일어나고 힘든 사람은 아내인 건가요? 하늘이 제가 만든 잘못에 대한 벌을 내가 가장 사랑하는 사람이 불행한 모습을 보고 괴로워하라고 하는 게 아닌 이상 말도 안 되는 일이었습니다. 저는 그때 하던 택배 상하차 일을 그만두고 일당이 더 세다는 건설 현장직을 소개받아 막노동을 하고 있었는데 평일에는 공사장에서 일하고 주말에는 오전에는 이전에 일했던 택배업체 주말 물류 분류하는 작업을 하고 있었어요. 시간과 체력이 남으면 대리운전도 뛰었고요. 주말에는 평일보다 바빠서 그때 병원에 입원한 아내를 만나러 갔고 아니면 학교와 유치원에 다녀오는 아들을 돌봤습니다. 지은 죄가 있어서 정말 어떻게든 해내려고 미친 듯이 움직였어요. 아내는 퇴원 후 제가 사정해서 집에서 쉬게 했습니다. 솔직히 말이 쉬는 거지 집에 있으면 집안일하고 애들이 있는데 그것도 아내에게 미안했네요. 그렇게 꼬박 1년을 보냈습니다. 꾸준히 남은 빚을 갚았고 아직 갈 길이 멀긴 하지만 그래도 올해 방 하나 더 있는 집으로 이사할 예정이랍니다. 물론 월세이긴 하지만 그래도 아들들에게 각자의 방을 줄 여유가 생겼다는 게 마냥 다행이라는 생각만 드네요. 1년 전만 해도 어떻게 이 터널을 지나오나 했는데 제게 하나 남은 게 자존심이라고 생각해서 뻗대고 잡지 않던 아내의 손을 붙들고 나니 그 긴 터널의 끝이 보이기 시작했습니다. 지금도 아내는 종종 제 얼굴을 보고 있다가 한 번씩 주먹으로 어깨나 가슴팍을 퍽 하고 칠 때가 있어요. 아마 이전 죽이고 싶을 정도로 미운 그때의 제가 기억이 나서 치밀어 오르는 거겠죠. 근데 저는 아내가 그렇게 때려주는 게 정말 다행이고 고맙기까지 합니다. 아내가 화가 나면 나를 때려도 좋다고 했던 말을 들어준 거고 또 그렇게 해서 화를 참는 노력을 하고 있다는 거니까 저에 대한 일말의 애정이 남아있다는 걸 확인하는 것만 같았거든요. 평생 아내에게 맞아도 좋으니까 제발 이 순간이 영원하기만 했으면 좋겠습니다. 결혼에 있어서 가장 쓸데없고 경계해야 하는 건 바로 자존심인 것 같아요. 괜한 자존심을 내세워서 왜 이 사람이 내 노력을 몰라주고 나를 믿어주지 않고 내 탓만 한다고 느껴지면 그때부터 한도 끝도 없는 증오의 나락으로 떨어지는 것 같거든요. 근데 아내에게 먼저 믿음을 빼앗아 간 건 바로 저였습니다. 믿음은 그저 말로만 믿어달라고 하는 게 아니라 먼저 행동으로써 신뢰할 수 있는 이유를 줘야 하는데 그 믿음을 홀랑 날리고 왜 날 안 믿어주냐고 떼나 쓰다니 당장 눈앞에서 치워버릴 만큼 실망할 수밖에요. 아직 제게는 제가 아내에게서 빼앗아간 믿음을 다시 행동으로써 채워야 할 날이 많이 남아 있습니다. 그리고 저희가 처음 만난 그 순간
그 식당에서 아내가 제게 본인을 선택한 걸 후회하지 않는다는 약속을 하고 정말 그 약속을 끝까지 지킨 것처럼 저도 앞으로 제게 기회를 준 걸 후회하지 않게 해주겠다는 약속을 꼭 지키고 싶습니다. 제 인생에 있어서 가장 소중한 걸 잃을 뻔했으니 어떻게든 악착같이 지켜내고 싶으니까요. 부디 세상에 있는 모든 부부들이 행복했으면 좋겠습니다. 과오는 부끄러워해야 하지만 과오를 회개하는 건 부끄러워하지 말라는 말처럼 부부 사이의 잘못을 인정하고 최선을 다해 사과를 하고 용서를 구하는 것만 가능하다면 어렵지 않은 일이라고 믿고 저와 제 아내가 그 말을 증명하는 부부가 될 수 있게 앞으로도 꾸준히 아내에게 제 죄를 회개하며 더 열심히 살 겁니다. 이야기를 들어주셔서 감사합니다. 마지막으로 늘 미안하고 또 그만큼 사랑하는 제 아내에게 이 사연으로 제 마음을 전달하고 싶습니다.